Friends, today's topic is text field. So text field is a class. So text field class implements single line entry text. Okay, text field class implements single line entry text. So it is also known as edit control. It is also known as edit control, means it implements a single line entry text. So text field is like this. We can enter single line text only. Okay, so this is the text field. So text field allows the user, it allows the user to enter strings, okay, and edit the text. It allows the user to enter strings, edit text. So using mouse keys, mouse selections, arrow keys, and copy and paste keys. So means we can enter strings and edit text using arrow keys, copy and paste keys, and mouse selection. Mouse selection means we can enter strings into this text field. We can edit the entered string using arrow keys. Means we enter some text into the text field and we can edit this text using arrow keys. We know that a keyboard contains different arrow keys. By using arrow keys, we can edit the text entered in this text field. So text field class is a subclass of text component. Text field class is a subclass. So it is a subclass of which class? Text component class. So remember, T and F are capital letters, T and C are capital letters. So text field has the following constructors. So by using following constructors, we can create text fields. So we discuss four text field constructors. So the first one is text field. Okay, so throws headless exception. We already discussed throws headless exception in our previous topics. So here I am not discussing headless exception. So directly I am saying constructors of the text field. So the second one, okay, so text field int numchars throws headless exception. Third one, text field string str throws headless exception. Number four, text field string str comma int numchars. So these are the four text field constructors. So the first one, first text field, the first form creates a default text field. It creates a default text field like this, means default text field, no text, means we cannot enter text into the text field. Okay, so means it creates a default text field. Next, second one, second form, text field int numchars. The second form creates a text field with numchars as characters wide. The second form creates a text field with numchars characters wide, means numchars characters wide text field in the create chestundi second form. Ante, for example, this is the text field. Numchars is nothing but number of characters. For example, I want to create a text field with a particular number of characters. Text field, for example, 10. We can enter only 10 characters into this text field. For example, Srinivas. I'm entering text 1, 2, 3, 4, 5, 6, 7, 8. Srinivas A, B, C and enter chesanu. So this is not allowed because it contains 11 characters. So text field int numchars. Int, so whatever the numchars value, so that value must be int. So that's why text field int numchars. The value of int numchars is 10. We need not to mention int 10. Int text field int 10. So this is not the value declaration. So this is the value declaration. We need not to mention int dot type here. So directly we specify number. Okay, so this is the second form.
టెక్స్ట్ ఫీల్డ్ స్ట్రింగ్ ఎస్టిఆర్. ద థర్డ్ ఫామ్ ఇనిషియలైజెస్ ది టెక్స్ట్ ఫీల్డ్ విత్ ఎ స్ట్రింగ్ కంటెంట్ ఇన్ ది ఎస్టిఆర్. ద థర్డ్ ఫామ్ క్రియేట్స్ ఎ టెక్స్ట్ ఫీల్డ్ విత్ ఎ స్ట్రింగ్ కంటెంట్ ఇన్ ది ఎస్టిఆర్ మీన్స్ వి క్రియేట్ ఎ టెక్స్ట్ ఫీల్డ్ విత్ ఎ ప్రీడిఫైన్డ్ స్ట్రింగ్. ఓకే, వి క్రియేట్ ఎ టెక్స్ట్ ఫీల్డ్ విత్ ఎ ప్రీడిఫైన్డ్ స్ట్రింగ్. సో దట్ ప్రీడిఫైన్డ్ స్ట్రింగ్ ఈజ్ స్టోర్డ్ ఇన్ ఎస్టిఆర్. ఫర్ ఎగ్జాంపుల్ టెక్స్ట్ ఫీల్డ్ శ్రీనివాస్. ఓకే, సో స్ట్రింగ్ ఎస్టిఆర్. సో ద ఎస్టిఆర్ వాల్యూ ఈజ్ ఇన్ స్ట్రింగ్ ఫామ్. స్ట్రింగ్ ఎస్టిఆర్ వాల్యూ ఈజ్ శ్రీనివాస్. వీ హ్యావ్ టేకెన్ డబుల్ కోర్స్ బికాస్ దిస్ ఈజ్ ద డేటా టైప్ ఈజ్ స్ట్రింగ్ హియర్. సో టెక్స్ట్ ఫీల్డ్ స్ట్రింగ్ ఎస్టిఆర్ వాల్యూ ఈజ్ శ్రీనివాస్. దిస్ ఈజ్ ది మీన్స్ ద టెక్స్ట్ ఫీల్డ్ విల్ బి డిస్ప్లేడ్ విత్ డిఫాల్ట్ వాల్యూ దట్ ఈజ్ శ్రీనివాస్. ఓకే, నెక్స్ట్ టెక్స్ట్ ఫీల్డ్ స్ట్రింగ్ ఎస్టిఆర్ ఇంట్ నమ్క్యాస్. సో ద ఫోర్త్ ఫామ్ క్రియేట్స్ ఎ టెక్స్ట్ ఫీల్డ్ విత్ ఎ స్ట్రింగ్ అండ్ నమ్క్యాస్. ఓకే, విత్ ఎ పర్టికులర్ స్ట్రింగ్ అండ్ నమ్క్యాస్. సో ఇట్ ఈస్ ఎ కాంబినేషన్ ఆఫ్ బోత్ 2 and 3. సో వీ విల్ డిస్క్రైబ్ ఆల్ దీస్ టెక్స్ట్ ఫీల్డ్స్ ఇన్ అవర్ ప్రోగ్రామ్. సో నౌ టెక్స్ట్ ఫీల్డ్ హ్యాస్ సెవరల్ మెథడ్స్. ఓకే, ఇన్ ఆర్డర్ టు వర్క్ విత్ టెక్స్ట్ ఫీల్డ్స్ ద టెక్స్ట్ ఫీల్డ్ క్లాస్ హ్యాస్ సెవరల్ మెథడ్స్. టెక్స్ట్ ఫీల్డ్ అండ్ టెక్స్ట్ కంపోనెంట్ క్లాసెస్ హ్యాస్ సెవరల్ మెథడ్స్. ఓకే, సో వీ లుక్ ఎట్ సమ్ ఆఫ్ ది మెథడ్స్. ఓకే, ఫర్ ఎగ్జాంపుల్ టు అప్టెన్ ది స్ట్రింగ్ ఐ వాంట్ టు అప్టెన్ ది స్ట్రింగ్ కంటెంట్ ఇన్ ది టెక్స్ట్ ఫీల్డ్ మీన్స్. సో ఐ వాంట్ టు గెట్ ది స్ట్రింగ్ ఇన్ ది టెక్స్ట్ ఫీల్డ్. ఫర్ దట్ ఐ యూజ్ వన్ మెథడ్. సో దట్ మెథడ్ ఈజ్ గెట్ టెక్స్ట్. గెట్ టెక్స్ట్ ఈజ్ ది మెథడ్. ఇట్ ఈజ్ యూజ్డ్ టు అప్టెన్ ఎ స్ట్రింగ్ కంటెంట్ ఇన్ ది టెక్స్ట్ ఫీల్డ్. కంటెంట్ ఇన్ టెక్స్ట్ ఫీల్డ్. ఓకే, నెక్స్ట్ టెక్స్ట్ ఫీల్డ్లో ఉన్న టెక్స్ట్ని మనం అప్టెన్ చేయడానికి, రిట్రీవ్ చేయడానికి గెట్ టెక్స్ట్ మెథడ్ని యూజ్ చేస్తాము. ఫర్ ఎగ్జాంపుల్ ఐ వాంట్ టు సెట్ ఏ స్ట్రింగ్ ఆర్ ఐ వాంట్ టు సెట్ స్ట్రింగ్ ఆర్ క్యారెక్టర్. సో ఐ వాంట్ టు సెట్ ఏ స్ట్రింగ్ ఇన్ టు ది టెక్స్ట్ ఫీల్డ్. ఫర్ దట్ ఐ యూజ్ సెట్ టెక్స్ట్ మెథడ్. సెట్ టెక్స్ట్ మెథడ్ సెట్స్ ది టెక్స్ట్ ఇంటూ ఎ టెక్స్ట్ ఫీల్డ్. ఓకే, సో ఒక టెక్స్ట్ ఫీల్డ్ నేను క్రియేట్ చేశాను. సో ఇందులో నేను టెక్స్ట్ని తీసుకోలేదు. సో టెక్స్ట్ని మళ్ళీ మనం తీసుకోవాలి అంటే సెట్ టెక్స్ట్ మెథడ్ని మనం యూజ్ చేయొచ్చు. ఫర్ ఎగ్జాంపుల్ సెట్ టెక్స్ట్ శ్రీను అని తీసుకున్నాను. ఓకే, సో హియర్ ద గెట్ టెక్స్ట్ అండ్ సెట్ టెక్స్ట్ మెథడ్స్ ఉన్నాయి. సో వీటిని మనం ఎలా తీసుకుంటామంటే స్ట్రింగ్ గెట్ టెక్స్ట్ వాయిడ్ సెట్ టెక్స్ట్ ఎస్ ఈ స్మాల్. సో ఈ విధంగా మనం మెథడ్స్ని యూజ్ చేస్తాము. దెన్ సో వీ కెన్ సెలెక్ట్ ది పర్టికులర్ క్యారెక్టర్స్ ఆఫ్ ఎ టెక్స్ట్ ఫీల్డ్. ద యూజర్ కెన్ సెలెక్ట్ ది పర్టికులర్ క్యారెక్టర్స్ ఫ్రమ్ ఎ టెక్స్ట్ ఫీల్డ్. సో ఫర్ దట్ వీ యూజ్ డిఫరెంట్ మెథడ్స్. ఫర్ ఎగ్జాంపుల్ హియర్ ద టెక్స్ట్ ఈజ్ శ్రీనివాస్. సో ద యూజర్ వాంట్ టు సెలెక్ట్ ఫర్ ఎగ్జాంపుల్ VAS. ఓకే, వీ కెన్ ఆల్సో సెలెక్ట్ ది టెక్స్ట్ ఇన్ ది టెక్స్ట్ ఫీల్డ్. ఓకే, సో ద ప్రోగ్రామ్ కెన్ మేనేజ్ దిస్ బై యూజింగ్ వన్ మెథడ్. ఓకే, సో దట్ మెథడ్ ఈజ్ గెట్ సెలెక్టెడ్ టెక్స్ట్. ఓకే, స్ట్రింగ్ గెట్ సెలెక్టెడ్ టెక్స్ట్. సో స్ట్రింగ్ గెట్ సెలెక్టెడ్ టెక్స్ట్ రిటర్న్స్ ది సెలెక్టెడ్ టెక్స్ట్ ఆఫ్ ది టెక్స్ట్ ఫీల్డ్. ఓకే, ఇట్స్ సో ద నేమ్ ఇట్ సెల్ఫ్ టెల్స్ అస్ దట్. సో ఇట్ సెలెక్ట్స్ ది టెక్స్ట్ ఆఫ్ ది టెక్స్ట్ ఫీల్డ్. వీ సెలెక్టెడ్ VAS. సో ద VAS వాల్యూ విల్ బి డిస్ప్లేడ్ బై యూజింగ్ ది గెట్ సెలెక్టెడ్ టెక్స్ట్ మెథడ్. సో గెట్ సెలెక్టెడ్ టెక్స్ట్ డిస్ప్లేస్ ది సెలెక్టెడ్ టెక్స్ట్. ఓకే, నెక్స్ట్ వాయిడ్ సెలెక్ట్ ఇంట్ స్టార్ట్ ఇండెక్స్ కమ ఇంట్ ఎండ్ ఇండెక్స్. దిస్ ఈజ్ ది అదర్ మెథడ్. సో ఇట్ రిటర్న్స్ ది సెలెక్టెడ్ టెక్స్ట్. గెట్ సెలెక్టెడ్ టెక్స్ట్ రిటర్న్స్ సెలెక్టెడ్ టెక్స్ట్. ఓకే, సెలెక్ట్ మెథడ్ సెలెక్ట్స్ క్యారెక్టర్స్ స్టార్టింగ్ ఫ్రమ్ ది స్టార్ట్ ఇండెక్స్ అండ్ ఎండింగ్ విత్ ది
ఎండ్ ఇండెక్స్ మైనస్ వన్. ఓకే, సో సెలెక్ట్ మెథడ్ ఏం చేస్తుంది, సో మన టెక్స్ట్ ఫీల్డ్లో ఉన్న క్యారెక్టర్స్ని సెలెక్ట్ చేస్తుంది. ఎక్కడి నుంచి? స్టార్ట్ ఇండెక్స్ నుంచి ఎండ్ ఇండెక్స్ మైనస్ వన్. ఫర్ ఎగ్జాంపుల్ శ్రీనివాస్ ఈజ్ అవర్ టెక్స్ట్, సో ఇందులో ఉన్న క్యారెక్టర్స్ని సెలెక్ట్ చేస్తుంది. ఫర్ ఎగ్జాంపుల్ స్టార్ట్ ఇండెక్స్ నేను 1 ఇచ్చాను అండ్ ఎండ్ ఇండెక్స్ ఫర్ ఎగ్జాంపుల్ ఇందులో మనకి 8 క్యారెక్టర్స్ ఉన్నాయి, 8 ఇచ్చాను. ఓకే, సో అవర్ మెథడ్ ఈజ్ లైక్ దిస్, వైడ్ సెలెక్ట్ లేదా సెలెక్ట్ 1, 8. సో 1 ఈజ్ ది స్టార్ట్ ఇండెక్స్ అండ్ 8 ఈజ్ ది ఎండ్ ఇండెక్స్. సో ఇట్ సెలెక్ట్స్ ది క్యారెక్టర్స్ స్టార్టింగ్ అట్ ది ఫస్ట్ అండ్ ఎండింగ్ ఎట్ ది 8-1, అంటే 7 మీన్స్ సో స్టార్టింగ్ ఫ్రమ్ హియర్. ఓకే, సో 0 అనుకోండి, 1, 2, 3, 4, 5, 6, 7, 8. సో ఈ విధంగా మనకి సెలెక్ట్ మెథడ్ ఇందులో ఉన్న క్యారెక్టర్స్ని సెలెక్ట్ చేస్తుంది. నౌ ఫర్ ఎగ్జాంపుల్ దెర్ మే బి సిచ్యువేషన్స్ వెన్ యూ వాంట్ టు హైడ్ ది టెక్స్ట్. ఓకే, దెర్ మే బి టైమ్స్ వెన్ యూ విల్ వాంట్ ది యూజర్ టు ఎంటర్ టెక్స్ట్ దట్ ఈస్ నాట్ డిస్ప్లేడ్. సో దెర్ మే బి టైమ్స్ వెన్ యూ వాంట్ ది యూజర్ టు ఎంటర్ టెక్స్ట్ దట్ ఈస్ నాట్ డిస్ప్లేడ్, సచ్ యాజ్ పాస్వర్డ్. సో యు ఆర్ ఆస్కింగ్ ది యూజర్ టు ఎంటర్ టెక్స్ట్ సో దట్ ఈస్ నాట్ డిస్ప్లేడ్ సచ్ యాజ్ పాస్వర్డ్స్ యూ విల్ అబ్జర్వ్ వెన్ యూ టైప్ పాస్వర్డ్ ఇన్ సమ్ ఫార్మ్స్ పాస్వర్డ్స్ విల్ నాట్ అపియర్ టు అదర్ పర్సన్స్ ఈవెన్ టు యూ ఆల్సో. మీన్స్ వెన్ యూ ఎంటర్ టెక్స్ట్ ఇన్ టు ది పాస్వర్డ్ ఫీల్డ్ ద టెక్స్ట్ విల్ నాట్ అపియర్ టు అదర్ యూజర్స్. మీన్స్ ఇట్ డిస్ప్లేస్ డాట్స్ ఆర్ స్టార్స్ ఆర్ క్వశ్చన్ మార్క్స్ సంథింగ్ లైక్ దిస్. సో యూ కెన్ డిసేబుల్ ది ఎకోయింగ్ ఆఫ్ ది క్యారెక్టర్స్ యాజ్ దే ఆర్ టైప్డ్ బై కాలింగ్ ది సెట్ ఎకో క్యార్. ఓకే, యూ కెన్ డిసేబుల్ ది ఎకోయింగ్ ఆఫ్ క్యారెక్టర్స్ వెన్ యూ ఆర్ టైపింగ్ ది టెక్స్ట్ ఆర్ వెన్ యూ ఆర్ టైపింగ్ ది క్యారెక్టర్స్ ఇన్ ది టెక్స్ట్ ఫీల్డ్. ఓకే, సో యూ ఆర్ డిసేబులింగ్ ది ఎకోయింగ్ ఆఫ్ క్యారెక్టర్స్. ఎకోయింగ్ ఈజ్ నథింగ్ బట్ రిపీటెడ్. ఓకే, సో యూ కెన్ డిజేబుల్ ది ఎకోయింగ్ ఆఫ్ క్యారెక్టర్స్ యాజ్ దే ఆర్ టైప్డ్ ఇన్ టు ది టెక్స్ట్ ఫీల్డ్ బై కాలింగ్ సెట్ ఎకో క్యార్. ఓకే, సో మీరు ఈ టెక్స్ట్ ఫీల్డ్లోకి క్యారెక్టర్స్ని టైప్ చేస్తున్నప్పుడు ఆ క్యారెక్టర్స్ని డిజేబుల్ మీన్స్ వాటిని కనిపించకుండా చేయాలనుకుంటారు. ఓకే, సో అలాంటి సిచ్యువేషన్లో మీరు సెట్ ఎకో క్యార్ అనే మెథడ్ని మీరు యూజ్ చేయాలి. సెట్ ఎకో క్యార్ స్పెసిఫైస్ ఏ స్ట్రింగ్. ఓకే, ఇట్ స్పెసిఫైస్ ఏ సింగిల్ క్యారెక్టర్, నాట్ ఏ స్ట్రింగ్. సెట్ ఎకో క్యార్ స్పెసిఫైస్ ఏ సింగిల్ క్యారెక్టర్ సో దట్ విల్ బీ డిస్ప్లేడ్ బై ది టెక్స్ట్ ఫీల్డ్ వెన్ యూ ఎంటర్ ది టెక్స్ట్ ఇన్ టు ది టెక్స్ట్ ఫీల్డ్. ఓకే, సెట్ ఎకో క్యార్ కంటెన్స్ ఏ సింగిల్ క్యారెక్టర్. సో దిస్ సింగిల్ క్యారెక్టర్ ఈజ్ డిస్ప్లేడ్ బై ది టెక్స్ట్ ఫీల్డ్ వెన్ యూ ఎంటర్ ఏ టెక్స్ట్ ఇన్ టు ఏ పాస్వర్డ్ టెక్స్ట్ ఫీల్డ్. సో ఇక్కడ మనము ఈ సింగిల్ క్యారెక్టర్ ఏదైతే ఇస్తామో అది మనకు డిస్ప్లే అవుతుంది, అది మనకు డిస్ప్లే అయ్యేలా చేస్తుంది ఈ టెక్స్ట్ ఫీల్డ్ ఎప్పుడైతే ఈ టెక్స్ట్ ఫీల్డ్లోకి మనం డేటాని ఎంటర్ చేస్తామో. సో ఈ డేటాని ఎంటర్ చేసినప్పుడు ఫర్ ఎగ్జాంపుల్ ఇక్కడ నేను స్టార్ అని తీసుకున్నాను. సో ఈ ఇందులో మనం శ్రీనివాస అని టైప్ చేస్తున్నప్పుడు ఎస్ డిస్ప్లే కాదు, స్టార్ డిస్ప్లే అవుతుంది. నెక్స్ట్ ఆర్ టైప్ చేస్తే స్టార్ డిస్ప్లే అవుతుంది, నెక్స్ట్ ఐ టైప్ చేస్తే స్టార్ డిస్ప్లే అవుతుంది. సో ఈ విధంగా మనకి వెన్ యూ ఎంటర్ టెక్స్ట్ ఇన్ టు ది టెక్స్ట్ ఫీల్డ్ ద సింగిల్ క్యారెక్టర్ మెన్షన్డ్ ఇన్ ది సెట్ ఎకో క్యార్ విల్ బి డిస్ప్లేడ్ బై ది టెక్స్ట్ ఫీల్డ్. ఓకే, వీ విల్ సీ ది మెథడ్ ఇన్ అవర్ ప్రోగ్రామ్. సో ఐ విల్ డిస్కస్ ది ప్రోగ్రామ్ ఆఫ్టర్ కంప్లీషన్ ఆఫ్ దిస్ వన్. నెక్స్ట్, సో యూ కెన్ చెక్ ఎ టెక్స్ట్ ఫీల్డ్ టు సీ ఇఫ్ ఇట్ ఈజ్ ఇన్ దిస్ మోడ్ విత్ ది ఎకో క్యార్ ఇస్ సెట్. ఓకే, ఎకో క్యార్ ఇస్ సెట్ అనే ఇంకొక మెథడ్ని మనం యూజ్ చేస్తాం. ఓకే, సో ఎకో క్యార్, సో రిమెంబర్ సెట్ ఎకో క్యార్, ఈజ్ క్యాపిటల్ లెటర్, సీస్ క్యాపిటల్ లెటర్, ఎకో క్యార్ ఈజ్ సెట్, ఎకో క్యార్ ఈజ్ సెట్ అనే ఇంకొక మెథడ్. మీన్స్ సో యూ కెన్ చెక్ వెదర్ ద టెక్స్ట్ ఫీల్డ్ ఈజ్ టు సీ ఇఫ్ ఇట్ ఈజ్ ఇన్ దిస్ మోడ్ విత్ ది ఎకో క్యార్ ఈజ్ సెట్. సో యూ కెన్ చెక్ ది టెక్స్ట్ ఫీల్డ్ వెదర్ సెట్ ఎకో క్యార్ ఈజ్ అప్లైడ్ టు ది టెక్స్ట్ ఫీల్డ్ బై యూజింగ్ ది ఎకో క్యార్ ఈజ్ సెట్. ఓకే, యూ కెన్ చెక్ ది టెక్స్ట్ ఫీల్డ్
టు సీ ఇఫ్ ద టెక్స్ట్ ఫీల్డ్ ఈజ్ ఇన్ దిస్ మోడ్. అంటే టెక్స్ట్ ఫీల్డ్ అనేది ఈ మోడ్లో ఉందా లేదా అని చెక్ చేయొచ్చు బై యూజింగ్ ది ఎకో క్యారీ సెట్. అంటే సెట్ ఎకో క్యార్ అనే మెథడ్ని మీరు అప్లై చేశారా లేదా అని చెక్ చేసుకోవచ్చు బై యూజింగ్ ది ఎకో క్యారీ సెట్ మెథడ్. ఓకే, సో దెర్ ఈస్ ది అదర్ మెథడ్, ఫస్ట్ వన్ అండ్ సెకండ్ వన్. థర్డ్ వన్ సెట్ ఎకో క్యార్, నెక్స్ట్ థర్డ్ వన్ గెట్ ఎకో క్యార్, గెట్ ఎకో క్యార్. సో ద థర్డ్ మెథడ్ ఈజ్ గెట్ ఎకో క్యార్. సో దాని ఏమి ఇచ్చారు టెల్స్ అస్ దట్ సో యూ కెన్ రిట్రీవ్ ఆర్ అప్టెన్ ది క్యారెక్టర్ సెట్ బై ది సెట్ ఎకో క్యార్ బై యూజింగ్ గెట్ ఎకో క్యార్. ఓకే, యూ కెన్ రిట్రీవ్ ది క్యారెక్టర్. సో ఇక్కడ మీకు స్టార్ అనే క్యారెక్టర్ని మీరు స్పెసిఫై చేశారు. ఈ స్టార్ అనే క్యారెక్టర్ని మనం రిట్రీవ్ చేసుకోవచ్చు బై యూజింగ్ గెట్ ఎకో క్యార్. సో గెట్ ఎకో క్యార్ అప్టెన్స్ ది క్యారెక్టర్ సెట్ బై ది సెట్ ఎకో క్యార్. ఓకే, సో మీరు పాస్వర్డ్ ఫీల్డ్లోకి డేటా ఎంటర్ చేస్తున్నప్పుడు ఏది ఇచ్చారు క్యారెక్టర్, ఫర్ ఎగ్జాంపుల్ స్టార్ క్వశ్చన్ మార్క్, దాన్ని మీరు అప్టెన్ చేయొచ్చు బై యూజింగ్ గెట్ ఎకో క్యార్. ఓకే, నౌ హ్యాండ్లింగ్ టెక్స్ట్ ఫీల్డ్. సో ఇన్ దిస్ వీ విల్ లుక్ ఎట్ ది ప్రోగ్రామ్ హ్యాండ్లింగ్ టెక్స్ట్ ఫీల్డ్ ఆ టెక్స్ట్ ఫీల్డ్స్ హ్యాండ్లింగ్ టెక్స్ట్ ఫీల్డ్స్. ఓకే, సో టెక్స్ట్ ఫీల్డ్స్ పర్ఫామ్ దేర్ ఓన్ ఎడిటింగ్ ఫంక్షన్స్. ఓకే, టెక్స్ట్ ఫీల్డ్స్ పర్ఫామ్ దేర్ ఓన్ ఎడిటింగ్ ఫంక్షన్స్. టెక్స్ట్ ఫీల్డ్స్ తమకు తాముగా ఓన్గా కొన్ని ఎడిటింగ్ ఫంక్షన్స్ని పర్ఫామ్ చేస్తాయి. టెక్స్ట్ ఫీల్డ్స్ పర్ఫామ్ సమ్ ఓన్ ఎడిటింగ్ ఫంక్షన్స్. ఓకే, సో యువర్ ప్రోగ్రామ్ విల్ నాట్ రెస్పాండ్ టు ఇండివిజువల్ ఈవెంట్స్. ఓకే, సో యువర్ ప్రోగ్రామ్ యాక్చువల్లీ జనరల్లీ విల్ నాట్ రెస్పాండ్ టు ఇండివిజువల్ కీ ఈవెంట్స్ టైప్డ్ ఇన్ ది టెక్స్ట్ ఫీల్డ్. సో మీరు ఏదైతే ప్రోగ్రామ్ రాస్తారో ఆ ప్రోగ్రామ్ అనేది ఇండివిజువల్ కీ ఈవెంట్స్కి రెస్పాండ్ కాదు. ఫర్ ఎగ్జాంపుల్ యూ వాంట్ టు రెస్పాండ్ యువర్ టెక్స్ట్ ఫీల్డ్ వెన్ యూ ప్రెస్ ఎంటర్ బటన్. ఫర్ ఎగ్జాంపుల్ యూ వాంట్ టు రెస్పాండ్ టెక్స్ట్ ఫీల్డ్. ఓకే, వెన్ యూ ప్రెస్ ఎంటర్ బటన్ ఇన్ దట్ కేస్ ఇట్ యూజెస్ ఈవెంట్ మీన్స్ ఇన్ దిస్ కేస్ ఇట్ యూజెస్ ఈవెంట్ హ్యాండ్లర్స్ మీన్స్ ఇన్ దిస్ కేస్ అన్ ఈవెంట్ ఈజ్ జనరేటెడ్. ఒక ఈవెంట్ అనేది మనకు జనరేట్ అవుతుంది. ఇక్కడ మనకు ఒక టెక్స్ట్ ఫీల్డ్ ఉంది. ఈ టెక్స్ట్ ఫీల్డ్లోకి ఫర్ ఎగ్జాంపుల్ ఒక డేటాను టైప్ చేశారు, దెన్ యూ ఆర్ ప్రెస్సింగ్ ఎంటర్ బటన్. సో యూ వాంట్ టు హ్యాండిల్ దిస్ కీ ఈవెంట్ మీన్స్ యూ వాంట్ టు హ్యాండిల్ దిస్ కీ ఈవెంట్ ఎంటర్. సో ఇన్ దట్ కేస్ అన్ ఈవెంట్ ఈజ్ జనరేటెడ్. సో దట్ ఈజ్ హ్యాండిల్డ్ బై ది సమ్ ఈవెంట్స్. ఓకే, వీ విల్ లుక్ ఎట్ ది ఈవెంట్స్ ఇన్ అవర్ ప్రోగ్రామ్. సో హ్యాండ్లింగ్ టెక్స్ట్ ఫీల్డ్స్లో టెక్స్ట్ ఫీల్డ్స్ ఓన్గా తమ ఫంక్షన్స్ ఎడిటింగ్ ఫంక్షన్స్ని పర్ఫామ్ చేస్తాయి. ఓకే, సో ప్రోగ్రామ్ చూద్దాము ఒకసారి. సో వీ విల్ లుక్ ఎట్ ది ప్రోగ్రామ్. సో యాక్చువల్లీ ఐ హావ్ ఆల్రెడీ టైప్ ది ప్రోగ్రామ్ ఇన్ మై ల్యాప్టాప్. సో వీ విల్ లుక్ ఎట్ ది ప్రోగ్రామ్. సో హియర్ ద ప్రోగ్రామ్. సో ఆల్రెడీ ఐ హ్యావ్ ఎగ్జిక్యూటెడ్ దిస్ ప్రోగ్రామ్. సో హియర్ ఇంపోర్ట్ java.aw.star, ఇంపోర్ట్ java.aw.event. సో వీ నో దిస్ దీస్ టూ లైన్స్. సో పబ్లిక్ క్లాస్ టెక్స్ట్ ఫీల్డ్. సో హియర్ టెక్స్ట్ ఫీల్డ్ డెమో. సో వాట్ ఈస్ హియర్ టెక్స్ట్ ఫీల్డ్ డెమో ఈజ్ ది క్లాస్ నేమ్. ఓకే, ఎక్స్టెండ్స్ ఫ్రేమ్, వీ నో దట్. సో ఇట్ ఎక్స్టెండ్స్ ఫ్రేమ్ అండ్ ఇట్ ఇంప్లిమెంట్స్ యాక్షన్ లిసనర్. ఓకే, సో నెక్స్ట్ టెక్స్ట్ ఫీల్డ్ నేమ్ కమ పాస్ అని ఇచ్చాము. ఓకే, టెక్స్ట్ ఫీల్డ్ నేమ్ కమ పాస్. సో వాట్ ఆర్ దీస్, వీఆర్ క్రియేటింగ్ టూ టెక్స్ట్ ఫీల్డ్స్. ద ఫస్ట్ టెక్స్ట్ ఫీల్డ్ ఈజ్ నేమ్ అండ్ ద అదర్ ఈజ్ ది పాస్వర్డ్. ఓకే, సో పబ్లిక్ టెక్స్ట్ ఫీల్డ్ డెమో. సో వాట్ ఈస్ దిస్ టెక్స్ట్ ఫీల్డ్ డెమో ఈజ్ ది కన్స్ట్రక్టర్. ఓకే, సో ఇన్ దిస్ కన్స్ట్రక్టర్ ద ఫస్ట్ లైన్ ఈజ్ ది యూజింగ్ ఫ్లో లేఅవుట్. సో దిస్ ఈజ్ ది కమెంట్. సో వీఆర్ యూజింగ్ ది ఫ్లో లేఅవుట్. సో వీ హ్యావ్ ఆల్రెడీ డిస్కస్డ్, వీ హ్యావ్ ఆల్రెడీ డిస్క్రైబ్డ్ సెట్ లేఅవుట్ న్యూ ఫ్లో లేఅవుట్ ఇన్ అవర్ ప్రీవియస్ క్లాసెస్. సో ఐఎమ్ నాట్ డిస్కసింగ్ దిస్ వన్ హియర్. నెక్స్ట్ క్రియేట్ కంట్రోల్స్. ఓకే, వీఆర్ క్రియేటింగ్ డిఫరెంట్ కంట్రోల్స్. వీ క్రియేట్ యాక్చువల్లీ టూ టైప్స్ ఆఫ్ కంట్రోల్స్ ఇన్ హియర్. సో ఫస్ట్ వన్ ఈజ్ లేబుల్ అండ్ ది నెక్స్ట్ వన్ ఈజ్ టెక్స్ట్ ఫీల్డ్స్. ఓకే, సో లేబుల్. సో వాట్ ఈజ్ లేబుల్? లేబుల్ ఈజ్ ది నేమ్. ఓకే, సో లేబుల్, లేబుల్ గురించి కూడా మనం ఆల్రెడీ చెప్పుకున్నాము. లేబుల్ క్లాస్. సో ద నేమ్ పి, నేమ్ పి ఈజ్ ది ఆబ్జెక్ట్ ఫర్ ది లేబుల్ క్లాస్. సో న్యూ లేబుల్, మనకు తెలుసు ఆబ్జెక్ట్ క్రియేషన్.
మీకు ఆల్రెడీ జావాలో తెలుసు, ఇక్కడ కూడా మనం చెప్పుకున్నాము. సో లేబుల్ ఈజ్ ది కన్స్ట్రక్టర్ హియర్. సో ద కన్స్ట్రక్టర్ ఈజ్ హ్యావింగ్ టూ వాల్యూస్, టూ పారామీటర్స్. దీని గురించి కూడా మనం చెప్పుకున్నాము, నేమ్. ఓకే, నేమ్ అనే ఒక లేబుల్ క్రియేట్ అవుతుంది. సో దట్ ఈజ్ ఇన్ డబుల్ కోర్స్. సో నేమ్ కోలన్ అనే ఒక టెక్స్ట్ స్ట్రింగ్తో మనకు ఒక లేబుల్ క్రియేట్ అవుతుంది. సో లేబుల్ డాట్ రైట్, సో డైరెక్షన్ లేబుల్ డాట్ రైట్. సో ఆ లేబుల్ అనేది మనం రైట్ సైడ్ తీసుకుందాం, అందుకే లేబుల్ డాట్ రైట్. నెక్స్ట్, ద నెక్స్ట్ వన్ ఈజ్ లేబుల్ పాస్ పీ. ఓకే, లేబుల్ పాస్ పీ. సో దిస్ ఈజ్ ది అదర్ లేబుల్. ఓకే, సో పాస్ పీ ఈజ్ ది ఆబ్జెక్ట్ ఫర్ ది లేబుల్ క్లాస్, న్యూ లేబుల్, దెన్ పాస్వర్డ్. పాస్వర్డ్ అని ఇంకొక లేబుల్ని క్రియేట్ చేస్తాము, అగైన్ లేబుల్ డాట్ రైట్. నౌ లుక్ ఎట్ హియర్, నేమ్ న్యూ టెక్స్ట్ ఫీల్డ్. సో వాట్ ఈస్ నేమ్ హియర్, నేమ్ ఈజ్ ది ఆబ్జెక్ట్ ఆఫ్ ది టెక్స్ట్ ఫీల్డ్ క్లాస్. సో హియర్ టెక్స్ట్ ఫీల్డ్ ఈజ్ ది క్లాస్ అండ్ దీస్ టూ ఆర్ ది ఆబ్జెక్ట్స్ వీ హ్యావ్ ఆల్రెడీ క్రియేటెడ్ హియర్. సో నేమ్, యూ కెన్ గివ్ ఎనీ నేమ్ ఫర్ ది ఆబ్జెక్ట్స్ ఫర్ ది టెక్స్ట్ ఫీల్డ్ క్లాస్. సో నేమ్ అనే ఒక టెక్స్ట్ ఫీల్డ్ ఓకే క్రియేట్ చేస్తున్నాం బై యూజింగ్ న్యూ టెక్స్ట్ ఫీల్డ్. సో 15, ఓకే. సో వాట్ ఈస్ హియర్ 15 అంటే ఏంటిగా మనం చెప్పుకున్నాము, సెకండ్ కన్స్ట్రక్టర్ ఆల్రెడీ మనకు తెలుసు, ఇంట నమ్ క్యాస్. ఓకే, సో హియర్ ఐ విల్ షో యూ ఇంట నమ్ క్యాస్ అని ఆల్రెడీ మనం ఇక్కడ చెప్పుకున్నాము. ఓకే, సో హియర్ ఇంట నమ్ క్యాస్. ఓకే, టెక్స్ట్ ఫీల్డ్ దాన్ని ఎక్కడ తీసుకున్నాము ఇక్కడ చూడండి, సెకండ్ ఇక్కడ టెక్స్ట్ ఫీల్డ్ 10 అని తీసుకున్నాము, టెక్స్ట్ ఫీల్డ్ 10. ఓకేనా, సో ఇక్కడ కూడా చూడండి మరి ఏముంది, ఇక్కడ మనకి టెక్స్ట్ ఫీల్డ్ 15 అని ఉంది. ఓకే, టెక్స్ట్ ఫీల్డ్ 15 అంటే, సో ఫస్ట్ నేమ్ అనే ఒక లేబుల్ క్రియేట్ అయ్యి దాని పక్కన ఒక టెక్స్ట్ ఫీల్డ్ వస్తుంది, ఆ టెక్స్ట్ ఫీల్డ్ దీని ద్వారా వస్తుంది. ఓకే, ఆ టెక్స్ట్ ఫీల్డ్ మనకు దీని ద్వారా వస్తుంది. సో అందులో మనం 15 క్యారెక్టర్సే ఎంటర్ చేయొచ్చు. నెక్స్ట్ పాస్, పాస్ అనే ఇంకొక పాస్వర్డ్ పక్కన. ఓకే, సో ఇక్కడ చూడండి నేమ్ లేబుల్ డాట్ రైట్. సో నేమ్కి రైట్ సైడ్ మనకి నేమ్ అనే టెక్స్ట్ ఫీల్డ్ వస్తుంది, పాస్వర్డ్. సో ఈ పాస్వర్డ్ అనే నేమ్కి పక్కన మనకి ఈ టెక్స్ట్ ఫీల్డ్ వస్తుంది. ఓకే, పాస్వర్డ్ అనే టెక్స్ట్ ఫీల్డ్, ఇందులో కూడా సైజ్ ఎంత, 10 క్యారెక్టర్స్ మాత్రమే మనం ఎంటర్ చేయొచ్చు. 15 ఈజ్ ది నెంబర్ ఆఫ్ క్యారెక్టర్స్, 10 ఈజ్ ఆల్సో నెంబర్ ఆఫ్ క్యారెక్టర్స్. నెక్స్ట్ పాస్ డాట్ సెట్ ఎకో క్యార్, దీని గురించి కూడా మనం చెప్పుకున్నాం, పాస్ డాట్ సెట్ ఎకో క్యార్. సో సెట్ ఎకో క్యార్ అనే మెథడ్ యూజ్ చేసి మనం ఇక్కడ చెప్పుకున్నాం ఆల్రెడీ, సెట్ ఎకో క్యార్ హియర్. ఓకే, స్టార్. సో సెట్ ఎకో క్యార్ టేక్స్ ది క్యారెక్టర్ పారామీటర్. సో హియర్ సెట్ ఎకో క్యార్ సింగిల్ కోట్లో స్టార్, అంటే మనం పాస్వర్డ్ ఫీల్డ్లోకి పాస్ ఈజ్ ది ఆబ్జెక్ట్ ఆఫ్ ది పాస్వర్డ్ టెక్స్ట్ ఫీల్డ్. సో దట్స్ వై వీఆర్ యూజింగ్ పాస్ డాట్ సెట్ ఎకో క్యార్ స్టార్. సో వెనెవర్ వీ ఎంటర్ సమ్ టెక్స్ట్ ఇన్ టు ది పాస్వర్డ్ ఫీల్డ్, ఇట్ డిస్ప్లేస్ స్టార్స్ యాజ్ యూ ఎంటర్ క్యారెక్టర్స్ ఇన్ టు ది పాస్వర్డ్ ఫీల్డ్, పాస్వర్డ్ టెక్స్ట్ ఫీల్డ్. ఓకే, సో పాస్వర్డ్ టెక్స్ట్ ఫీల్డ్లో మీ క్యారెక్టర్స్ ఎంటర్ చేస్తున్నప్పుడు మనకు మనం ఎంటర్ చేస్తున్న క్యారెక్టర్స్ చూపించదు, ఈ స్టార్ అనే క్యారెక్టర్స్తోనే మీకు చూపిస్తుంది. నెక్స్ట్ యాడ్ కంట్రోల్స్ టు ది ఫ్రేమ్. సో నెక్స్ట్ వీఆర్ యాడింగ్ కంట్రోల్స్ టు ది ఫ్రేమ్, యాడ్ నేమ్ పీ, యాడ్ నేమ్. సో యాడ్ మెథడ్ ఈజ్ టు యాడ్ కంట్రోల్స్ టు ది ఫ్రేమ్. సో నేమ్ పీ, వాట్ ఈజ్ నేమ్ పీ, నేమ్ పీ ఈజ్ ది లేబుల్. ఈ లేబుల్ని ఫస్ట్ యాడ్ చేయాలి. ఓకే, యాడ్ చేసిన తర్వాత మళ్ళీ ఏం చేస్తున్నాము, యాడ్ నేమ్. సో వీఆర్ యాడింగ్ నేమ్ టెక్స్ట్ ఫీల్డ్. ఓకే, నేమ్ పీ, దెన్ నేమ్, దెన్ యాడ్ పాస్ పీ, వీఆర్ యాడింగ్ లేబుల్ పాస్ పీ, దెన్ యాడింగ్ పాస్వర్డ్ టెక్స్ట్ ఫీల్డ్. నెక్స్ట్ యాడ్ యాక్షన్ ఈవెంట్ హ్యాండ్లర్స్, నేమ్ డాట్ యాడ్ యాక్షన్ ఈజ్ నా దిస్. ఓకే, సో యాడ్ యాక్షన్ ఈజ్ యాక్షన్ లిజనర్స్ కూడా మనం యాడ్ చేస్తాం, ఆల్రెడీ మనం డిస్క్రైబ్ చేసాము దీన్ని. ఓకే, సో యాడ్ యాక్షన్ లిజనర్ నేమ్ డాట్ యాడ్ యాక్షన్ లిజనర్ దిస్. ఓకే, అండ్ పాస్ డాట్ యాడ్ యాక్షన్ లిజనర్ దిస్. ఓకే, సో నేమ్ పైన మనం ఏమన్నా యాక్షన్స్ పర్ఫామ్ చేసినప్పుడు దాన్ని లిజన్ చేయడానికి యాడ్ యాక్షన్ లిజనర్ తీసుకుంటాము, నేమ్ అనే టెక్స్ట్ ఫీల్డ్ పైన. సో దట్స్ వై దిస్ గురించి కూడా మనం అలా చెప్పుకున్నాము. సో పాస్ డాట్ యాడ్ యాక్షన్ లిజనర్ దిస్. ఓకే, దెన్ యాడ్ విండో లిజనర్ న్యూ విండో అడాప్టర్. ఓకే, పబ్లిక్ వైడ్ విండో క్లోజింగ్. సో ఇట్ హ్యాండిల్స్ విండో ఈవెంట్స్. మనకి ఇక్కడ విండో ఒకటి క్రియేట్ అవుతుంది, ఆ విండో ఈవెంట్స్ని హ్యాండిల్ చేయడానికి. మీన్స్ మన విండో ఈవెంట్లో ఇక్కడ చూడండి, ఫర్ ఎగ్జాంపుల్ ఇది విండో అనుకున్నట్టయితే ఇక్కడ మనకి క్లోజ్, మ్యాక్సిమైజ్, మినిమైజ్ ఉంది. వీటిని క్లోజ్ చేసినప్పుడు లేదా వీటిని క్లిక్ చేసినప్పుడు మనకు ఈవెంట్ రేజే వీటిని హ్యాండిల్ చేయాలి. సో అందుకే మనం ఇక్కడ వీ హ్యావ్ టేకన్ యాడ్ విండో లిజనర్. ఓకే, యాడ్ విండో లిజనర్ అండ్ ఇవన్నీ తీసుకోండి. సిస్టమ్ దాట్ ఎగ్జిట్ 0, వెన్ యూ ప్రెస్ ఎగ్జిట్ బటన్,
Okay, so the window will be closed by using the system that exit 0 method. Okay, already man cheptunnam anduke detail ga cheppatledu. User pressed enter. Okay, so user ane vaadu enter ni press chesinappudu, okay, user pressed enter, enter button ni press chesinappudu em avutundi, okay, so repaint idu kuda mana action perform lo, oka action perform avutundi andulo యాక్షన్ ఈవెంట్ అనే క్లాస్ తీసుకున్నాము, దానికి సంబంధించిన ఆబ్జెక్ట్ ఏఈ. ఓకే, రీపెయింట్ గురించి కూడా చెప్పుకున్నాము. దెన్ పబ్లిక్ వైడ్ పెయింట్ ఇక్కడ చూడండి, గ్రాఫిక్ సి, ఇది కూడా మనం చెప్పుకున్నాము పెయింట్ మెథడ్. సో జీ డాట్ డ్రా స్ట్రింగ్ గురించి కూడా మనం అలా చెప్పుకున్నాము. సో ఇట్ డ్రా సంథింగ్ టు ది విండో, ఓకే, నుంచి డిస్ప్లే సమ్ టెక్స్ట్. సో నేమ్ అనే ఒక టెక్స్ట్ని డిస్ప్లే చేస్తుంది. ఇక్కడ స్పేస్ ఇచ్చాము, స్పేస్ వచ్చి ప్లస్ నేమ్ డాట్ గెట్ టెక్స్ట్. ఓకే, సో నేమ్ డాట్ గెట్ టెక్స్ట్, గెట్ టెక్స్ట్ అనే మెథడ్ మనం చెప్పుకున్నాం. ఇట్ అప్టైన్స్ ది స్ట్రింగ్ కంటెంట్ ఇన్ ది టెక్స్ట్ ఫీల్డ్. ఓకే, సో నేమ్ అనే టెక్స్ట్, వాట్ ఈజ్ నేమ్ హియర్, నేమ్ అనే టెక్స్ట్ ఫీల్డ్, నేమ్ అనే టెక్స్ట్ ఫీల్డ్లో ఉన్న టెక్స్ట్ని మనం రిట్రీవ్ చేస్తున్నాము బై యూజింగ్ గెట్ టెక్స్ట్ మెథడ్. మరి ఆ టెక్స్ట్ అనేది నేమ్ అనే టెక్స్ట్ ఫీల్డ్, ఫర్ ఎగ్జాంపుల్ నేను శ్రీనివాస్ అని ఇచ్చాను, ఆ శ్రీనివాస్ అనేది వస్తుంది మనకు బై యూజింగ్ నేమ్ డాట్ గెట్ టెక్స్ట్. ఎక్కడ డిస్ప్లే అవుతుంది? 20, 100 పొజిషన్లో డిస్ప్లే అవుతుంది. దెన్ అగైన్ జీ డాట్ డ్రా స్ట్రింగ్, సెలెక్ట్ టెక్స్ట్ ఇన్ నేమ్, సెలెక్ట్ టెక్స్ట్ ఇన్ నేమ్ అని వస్తుంది. శ్రీనివాస్ అనే టెక్స్ట్ ఎంటర్ చేసినప్పుడు దాన్ని సెలెక్ట్ చేస్తాము. ఓకే, సో సెలెక్ట్ టెక్స్ట్ దేన్ని సెలెక్ట్ చేసాము అది కూడా వస్తుంది, గెట్ సెలెక్ట్ టెక్స్ట్ అనే మెథడ్ యూజ్ చేయడం ద్వారా. ఓకే, సో ఇట్ గెట్ సెలెక్ట్ టెక్స్ట్ రిటర్న్స్ ది సెలెక్ట్ టెక్స్ట్ ఇన్ ది టెక్స్ట్ ఫీల్డ్ స్ట్రింగ్. ఓకే, ఆ సెలెక్ట్ టెక్స్ట్ ఇన్ ది టెక్స్ట్ ఫీల్డ్, సో ఇట్ పొజిషన్స్ 20, 120. నెక్స్ట్ పాస్వర్డ్ అని డిస్ప్లే అవుతుంది, పాస్ డాట్ గెట్ టెక్స్ట్. పాస్వర్డ్లో కూడా మనం ఏమి ఇచ్చాము, నేమ్ డాట్ గెట్ టెక్స్ట్, పాస్ డాట్ గెట్ టెక్స్ట్ ఇస్ నథింగ్ బట్ పాస్ ఇస్ నథింగ్ బట్ పాస్వర్డ్ టెక్స్ట్ ఫీల్డ్ యొక్క ఆబ్జెక్ట్. పాస్ డాట్ గెట్ టెక్స్ట్ 20, 140 డిస్ప్లే చేస్తుంది. నెక్స్ట్ పబ్లిక్ స్టడీ వైడ్ నేమ్ స్ట్రింగ్ ఆర్ గెస్, సో దిస్ ఈస్ ది మెయిన్ మెథడ్. సో టెక్స్ట్ ఫీల్డ్ డెమో యాప్విన్ ఈక్వల్స్ న్యూ టెక్స్ట్ ఫీల్డ్ డెమో. వాట్ ఈస్ టెక్స్ట్ ఫీల్డ్ డెమో? అవర్ క్లాస్ నేమ్. సో యాప్విన్ ఈజ్ అవర్ ఆబ్జెక్ట్ నేమ్, యూ కెన్ టేక్ ఎనీ ఆబ్జెక్ట్ నేమ్. న్యూ టెక్స్ట్ ఫీల్డ్ డెమో, దెన్ యాప్ విన్ సెట్ సైజ్, వీఆర్ సెట్టింగ్ ది సైజ్ ఓకే ఫర్ ది విండో. ఓకే, న్యూ డైమెన్షన్ 500, 200 విత్ ఓకే 200 హైట్తో ఒక విండో డిస్ప్లే అవుతుంది మనకి. ఓకే, నెక్స్ట్ యాప్ విన్ డాట్ సెట్ టైటిల్ టెక్స్ట్ ఫీల్డ్ డెమో బై ఏ శ్రీనివాస్ సార్ అని ఇచ్చాను. ఓకే, సో హియర్ టెక్స్ట్ ఫీల్ టైటిల్ మనకి ఇక్కడ చూడండి, సో ద విండో టైటిల్ ఈస్ హియర్ టెక్స్ట్ ఫీల్డ్ డెమో నోట్ ప్యాడ్. సో దట్స్ వై హియర్ ఆల్సో ద టైటిల్ ఈజ్ టెక్స్ట్ ఫీల్డ్ డెమో బై ఏ శ్రీనివాస్ సార్. సో దిస్ ఈజ్ అవర్ టెక్స్ట్ ఫీల్డ్ టైటిల్, సెట్ టైటిల్ ఆల్రెడీ మనం చెప్పుకున్నాం, సెట్ సైజ్, సెట్ టైటిల్ అండ్ సెట్ విజిబుల్. యాప్ ఇన్ డా సెట్ విజిబుల్ టు, సో దిస్ ఈజ్ ది మోస్ట్ ఇంపార్టెంట్ లైన్ ఇన్ అవర్ ఎంటైర్ ప్రోగ్రామ్. సో వితౌట్ దిస్ ద విండో కెనాట్ బి డిస్ప్లేడ్. ట్రూ, ఓకే, ఫాల్స్ తీసుకున్నాం అనుకోండి అది విజిబుల్ కాదు, ట్రూ తీసుకుంటేనే మనకు విజిబుల్ అవుతుంది. సో హియర్ వీఆర్ క్లోజింగ్ ది మెయిన్ మెథడ్ అండ్ వీఆర్ క్లోజింగ్ ది క్లాస్ హియర్. సో లుక్ ఎట్ ది ప్రోగ్రామ్. సో ఈ ప్రోగ్రామ్ మీద ఒకసారి రాసుకోండి, నేను ఇక్కడ తీస్తున్నాను. సో మీరు పాస్లో పెట్టి ఈ ప్రోగ్రామ్ మీరు రాసుకోండి. సో హియర్ దెన్ సో ఐఎమ్ ఎక్స్క్లూడింగ్ ది ప్రోగ్రామ్. సో క్లిక్ ఆన్ ది సర్చ్, టైప్ సిఎండి సిఎండి, దెన్ సో ఐ హ్యావ్ సేవ్డ్ మై ప్రోగ్రామ్ ఆర్ దిస్ ప్రోగ్రామ్ ఇన్ డి డ్రైవ్. ఓకే, సో టైప్ డి కోలన్, ఓకే, దెన్ ఐ హ్యావ్ సేవ్డ్ ఇన్ అడ్వాన్స్డ్ జావా ల్యాబ్ ప్రోగ్రామ్స్, సో దట్స్ వై సిడి అడ్వాన్స్డ్ జావా ల్యాబ్ ప్రోగ్రామ్స్. ఓకే, సో ఐఎమ్ ఇన్ అడ్వాన్స్డ్ జావా ల్యాబ్ ప్రోగ్రామ్స్ ఫోల్డర్. సో నౌ టైప్ జావా సి, సో అవర్ ఫైల్ నేమ్ ఈజ్ టెక్స్ట్ ఫీల్డ్. టెక్స్ట్ ఫీల్డ్ డెమో, టెక్స్ట్ ఫీల్డ్ డెమో డాట్ జావా. సో దిస్ ఈజ్ అవర్
టెక్స్ట్ ఫీల్డ్ డెమో డాట్ జావా. సో దెన్ ఎంటర్. సో సక్సెస్ఫుల్లీ కంపైల్డ్. దెన్ జావా స్పేస్ టెక్స్ట్ ఫీల్డ్ డెమో. సో ఆ క్లాస్ నేమ్ ఈజ్ టెక్స్ట్ ఫీల్డ్ డెమో, TFD ఆర్ క్యాపిటల్ లెటర్స్. సో దిస్ ఈజ్ అవర్ అవుట్పుట్. లుక్ ఎట్ ది అవుట్పుట్ క్లియర్లీ. సో హియర్ వీ హ్యావ్ మెన్షన్డ్ 500. సో 500 విత్, ఓకే 500 విత్తోని, 500 విత్ అండ్ 200 హైట్తో మాకు డిస్ప్లే. ఇక చూడండి నేమ్ అనే లేబుల్ క్రియేట్ అయింది. దెన్ నేమ్కి సంబంధించిన టెక్స్ట్ ఫీల్డ్, పాస్వర్డ్, పాస్వర్డ్ టెక్స్ట్ ఫీల్డ్. ఇక చూడండి మీకు ఆల్రెడీ మనం చెప్పుకున్నాము. ఇక చూడండి నేమ్, ఓకే. సో నేమ్, ఈ నేమ్ వచ్చేసి ఇదమ్మా నేమ్ కోలన్, ఓకే. ఈ టెక్స్ట్ ఫీల్డ్ అనేది దెన్ ఎలా క్రియేట్ అయింది చూడండి. నేమ్ న్యూ టెక్స్ట్ ఫీల్డ్. సో ఈ లైన్తోనే మనకు ఈ టెక్స్ట్ ఫీల్డ్ క్రియేట్ అయింది. దెన్ పాస్వర్డ్, ఓకే. సో ఇక్కడ పాస్వర్డ్, ఆ పాస్వర్డ్ ఏది, ఈ పాస్వర్డ్. దెన్ ఈ టెక్స్ట్ ఫీల్డ్ దేనితో క్రియేట్ అయింది, సో దీంతో మనకు క్రియేట్ అయింది ఈ టెక్స్ట్ ఫీల్డ్, ఓకే. దెన్ మళ్ళీ ఇక్కడ మనం ఏం చేసాం లాస్ట్లో, సో ఇవి నాలుగుని మనం ఇక్కడ యాడ్ చేసాము. ఈ 4ని మనం ఇక్కడ యాడ్ చేసాము దీనికి, అందుకే ఇక్కడ 1, 2, 3, 4. సో యాడ్ నేమ్ పి అనేది ఏంటి, నేమ్ పి అంటే నేము, ఓకే. నెక్స్ట్ యాడ్ నేమ్ అంటే ఏంటి, ఇది, ఓకే. యాడ్ పాస్ పి అంటే ఏంటి, పాస్వర్డ్. సో యాడ్ పాస్ అంటే ఏంటి, ఈ టెక్స్ట్ ఫీల్డ్. సో లా కింద మనకి ఇవే అమ్మా టెక్స్ట్ ఫీల్డ్స్ అంటే ఇవే టెక్స్ట్ ఫీల్డ్స్. ఇది లేబుల్స్, ఇవి టెక్స్ట్ ఫీల్డ్స్. సో మన టాపిక్ అది. ఇక్కడ మనం చూడండి నేమ్ అని ఇచ్చాము, నేమ్. సో ఆ నేమ్ ఏది, ఇదే ఆ నేమ్, నేమ్ కోలర్. దెన్ సెలెక్టెడ్ టెక్స్ట్ ఇన్ నేమ్. సో ఎక్కడ ఉంది మరి అది, సెలెక్టెడ్ టెక్స్ట్ ఇన్ నేమ్, ఓకే. ఏ పొజిషన్లో, 20120, ఇది 20120 పొజిషన్, ఓకే. నెక్స్ట్ వన్ 20100 పొజిషన్ ఏది, నేమ్, ఓకే. సో ఇది 20, ఇది 20గా తీసు, కాలమ్స్ 20గా తీసుకుంటే ఈ రోస్ని 100, ఇది 100th రో అనుకోండి, ఇది 128th రో, ఇది 140 రో. పాస్వర్డ్, పాస్వర్డ్ ఇంకా టైప్ చేసామా, అది ఇక్కడ మనకు డిస్ప్లే అయింది, ఓకే. సో ఇప్పుడు మనం, సో వీఆర్ టైపింగ్ టెక్స్ట్, సో వీఆర్ టైపింగ్ నేమ్, ఓకే. సో నేమ్ అని ఇక్కడ చూడండి, టైటిల్ చూడండి, ఇంకొకటి టెక్స్ట్ ఫీల్డ్ డెమో బై ఏ శ్రీనివాస సార్ అని ఇక్కడ చూడండి. సో టెక్స్ట్ ఫీల్డ్ డెమో బై ఏ శ్రీనివాస సార్, ఓకే. సో టైటిల్ ఈజ్ అవర్ టెక్స్ట్ ఫీల్డ్ డెమో బై ఏ శ్రీనివాస సార్ అనేది మనకి ఇక్కడ డిస్ప్లే అయింది. సో నా నేమ్ ఇచ్చాను. సో నేమ్, ఫర్ ఎగ్జాంపుల్ ఐఎమ్ టైపింగ్ శ్రీనివాస్, శ్రీనివాస్ అనే టెక్స్ట్ నేను టైప్ చేస్తున్నాను. ఎన్ని ఉన్నాయి ఇందులో క్యారెక్టర్స్, సో 8 క్యారెక్టర్స్ ఆర్ అవైలబుల్ ఇన్ శ్రీనివాస్ స్ట్రింగ్. సో వీ హ్యావ్ గివెన్ ద సైజ్ ఫర్ ది నేమ్ టెక్స్ట్ ఫీల్డ్ యాజ్ 15 కంటే ఎక్కువ ఇవ్వద్దు. సో 8 కాబట్టి ఓకే, అలోయబుల్. నెక్స్ట్ పాస్వర్డ్లో ఎంత ఇచ్చాము, 10 క్యారెక్టర్స్ ఇచ్చాము. సో ఇక్కడ నేను పాస్వర్డ్, ఫర్ ఎగ్జాంపుల్ ఐఎమ్ టైపింగ్ శ్రవంతి. సో శ్రవంతి అనే ఇక్కడ చూడండి. సో వెనెవర్ ఐఎమ్ టైపింగ్ ఎస్, సో ఇట్ విల్ నాట్ డిస్ప్లే ఎస్ బట్ ఇట్ విల్ డిస్ప్లే స్టార్, బికాస్ ఐ హ్యావ్ గివెన్ స్టార్ యాజ్ ది పారామీటర్ ఫర్ ది సెట్ ఎకో క్యార్. ఇక చూడండి, ఇక్కడ నేను అందుకే ఏమని ఇచ్చాను, స్టార్ అని ఇచ్చాను సెట్ ఎకో క్యార్. పాస్ అనేది, పాస్ డాట్ సెట్ ఎకో క్యార్ అనేది ఏమి ఇచ్చాము, స్టార్ ఇచ్చాము, అందుకే ఇక మనకు స్టార్ అని డిస్ప్లే అవుతుంది. మనం ఎంత ఎంటర్ చేసినా కూడా స్టారే, బికాస్ పాస్వర్డ్స్ విల్ నాట్ బి అపియర్ టు అదర్ క్యాండిడేట్స్ ఆర్ అదర్ యూజర్స్. సో దట్ ఈస్ ది స్పెషాలిటీ ఆఫ్ పాస్వర్డ్, ద నేమ్ ఇస్ యువర్ ప్లేస్. నెక్స్ట్ శ్రవంతి ఎస్, శ్రవంతి అని ఇస్తున్నాను బట్ శ్రవంతి అని అక్కడ మనకు కనిపించదు, స్టార్స్ కనిపిస్తాయి. సో నౌ ఎంటర్. సో ఫస్ట్ చెప్పాను, ఇప్పుడు మనకి ఎంటర్ను ప్రెస్ చేసినప్పుడు సో నేమ్ అనే టెక్స్ట్ ఫీల్డ్లో ఏముంది అనేది ఇక్కడ నేమ్ దగ్గర డిస్ప్లే అవుతుంది, ఓకే. పాస్వర్డ్ అనే టెక్స్ట్ ఫీల్డ్లో ఏముంది అనేది సెలెక్ట్ పాస్వర్డ్ దగ్గర డిస్ప్లే అవుతుంది, ఓకే. సో చూడండి ఎంటర్ టైప్ చేస్తున్నాను, సో డిస్ప్లే అయింది. సో నేమ్ దగ్గర శ్రీనివాస్ వచ్చింది, పాస్వర్డ్ దగ్గర శ్రవంతి అనేది మనకు డిస్ప్లే అయింది, ఓకే. సో ఆల్రెడీ మనం చెప్పుకున్నాము అది ఎప్పుడు, యాక్షన్ పర్ఫామ్డ్, ఓకే. సో ఇక్కడ మనకు చూడండి ఎప్పుడైతే యూజర్ ఎంటర్ప్రైజ్ చేస్తాడో అప్పుడు ఇక్కడికి వస్తుంది రీపెయింట్. రీపెయింట్ అంటే ఆల్రెడీ మనకు పెయింట్లో ఏమున్నాయి, ఇవి వాల్యూస్, ఆ వాల్యూస్ని మళ్ళీ రీపెయింట్ చేస్తుంది ఇక్కడ, ఓకే.
సో శ్రీనివాస అనే సమంతి అనేది మనకు అక్కడ డిస్ప్లే అయింది ఎంటర్ప్రైజ్ చేసినప్పుడు. సో సెలెక్టెడ్ టెక్స్ట్ ఇన్ నేమ్, ఓకే, సెలెక్టెడ్ టెక్స్ట్ ఇన్ నేమ్. ఇక చూడండి ఎంటర్ప్రైజ్ చేసినప్పుడు ఎక్కడికి వస్తుంది, ఇక చూడండి నేమ్ డాట్ గెట్ టెక్స్ట్, ఓకే. సో నేమ్ అనే పాస్వర్డ్ ఫీల్డ్లో నేమ్ అనే టెక్స్ట్ ఫీల్డ్లో ఏముందో ఆ టెక్స్ట్ని రిట్రీవ్ చేస్తే గెట్ టెక్స్ట్ ఏంటి శ్రీనివాస్. సో డిస్ప్లే ఇక్కడ డిస్ప్లే చేసింది, ఓకే. సో నేమ్ డాట్ గెట్ టెక్స్ట్ ఇక్కడ మనకి డిస్ప్లే చేసి శ్రీనివాస్ అనేది దేని ద్వారా వచ్చింది మనకి, సో నేమ్ డాట్ గెట్ టెక్స్ట్ ద్వారా మనకు శ్రీనివాస్ అనేది వచ్చింది, ఓకే. దెన్ నేమ్ డాట్ పాస్ డాట్ గెట్ టెక్స్ట్, ఓకే. సో పాస్ డాట్ గెట్ టెక్స్ట్ పాస్వర్డ్ ఫీల్డ్లో ఉన్న టెక్స్ట్ వస్తుంది పాస్ డాట్ గెట్ టెక్స్ట్ అంటే స్టవంతి అనేది డిస్ప్లే అయింది. నెక్స్ట్ సెలెక్టెడ్ టెక్స్ట్ ఇన్ నేమ్ అనే కాలంలో మనకి ఏం డిస్ప్లే కాలేదు, ఎందుకంటే వీ హ్యావ్ నాట్ సెలెక్టెడ్ ఎనీ టెక్స్ట్ ఇన్ ది నేమ్ టెక్స్ట్. ఫర్ ఎగ్జాంపుల్ ఐఎమ్ సెలెక్టింగ్ VAS అనే టెక్స్ట్ నేను సెలెక్ట్ చేశాను. నౌ ఐఎమ్ ప్రెస్సింగ్ ది ఎంటర్ బటన్, ఓకే. వెన్ ఐ ప్రెస్ ది ఎంటర్ బటన్ ద సెలెక్టెడ్ టెక్స్ట్ విల్ బి డిస్ప్లేడ్ బై యూజింగ్ ది గెట్ సెలెక్టెడ్ టెక్స్ట్, ఓకే. ఎక్కడ డిస్ప్లే అవుతుంది, సెలెక్టెడ్ టెక్స్ట్ ఇన్ నేమ్ పక్కన మనకు మనం సెలెక్ట్ చేసిన టెక్స్ట్ డిస్ప్లే అవుతుంది బై యూజింగ్ గెట్ సెలెక్టెడ్ టెక్స్ట్. సో ఐఎమ్ ప్రెస్సింగ్ ఎంటర్ బటన్. సో చూడండి సెలెక్టెడ్ టెక్స్ట్ ఇన్ నేమ్ దగ్గర మనకి ఏం లేదు. ఇప్పుడు నేను ఎంటర్ప్రైజ్ చేస్తున్నాను, ఎంటర్ప్రైజ్ చేసినప్పుడు నేను ఏదైతే సెలెక్ట్ చేశానో టెక్స్ట్ ఆ టెక్స్ట్ ఇక్కడ డిస్ప్లే అవుతుంది, ఓకే. VAS సో డిస్ప్లే అయింది. సో దిస్ ఈజ్ ది టెక్స్ట్ ఫీల్డ్ టాపిక్. దెన్ వీ విల్ కంటిన్యూ అవర్ నెక్స్ట్ టాపిక్ ఇన్ అవర్ నెక్స్ట్ క్లాస్. థ్యాంక్ యూ.